ఇవాళ వీడియో ఏంటంటే మన ఇంట్లో వాడే ఏసీలు ఎలాగ మనం క్లీన్ చేసుకోవాలి అనేది టాపిక్ అన్నమాట. ఏసీకి ముందు వైపు క్యాబిన్ ఉంది కదా, అది అనేది జాగ్రత్తగా తీసి అందులో ఉండే మ్యాట్స్ అనేవి తీసుకోవాలన్నమాట. జాగ్రత్తగా మాస్క్ వేసుకొని తీయండి మ్యాట్స్, ఎందుకంటే డస్ట్ అలర్జీ కానీ ఏమైనా ఉంటే మీకు వేరంగా వచ్చేస్తుంది అనమాట. ఇలా తీసిన మ్యాట్స్ ఏమంచో మనం వాటర్తో వాష్ చేసేయాలి. నీట్గా క్లీన్ చేసుకుంటే డస్ట్ పార్టికల్స్ గట్రా ఉండకుండా ఉంటాయి ఫ్రెండ్స్. ఇంకోటి ఏంటంటే ప్రతి నెలకు ఒకసారి ఇలా క్లీన్ చేసుకోండి. ఏసీ అనేది ఫుల్ ఇంటర్నల్గా ఇలాంటి చిన్న చిన్న గీతల్లాగా ఉంటాయి కదా, ఆ ఇంటర్నల్లోన అది క్లీన్ చేసుకోవడం వల్ల మనకి ఫుల్ ఫ్లెడ్జ్డ్గా క్లీన్ అవుతుంది. క్లీన్ చేసిన తర్వాత మనం జాగ్రత్తగా ఇవి అందులోకి ఎక్కించాలి. ఎటు అయినా పర్లేదు, ఎక్కించుకోవచ్చు, ఏమీ అవ్వదు అనమాట. నెలకు ఒక్కసారైనా ఇలా క్లీన్ చేసుకోవడం వల్ల మీ ఏసీ అనేది నీట్గా ఫుల్ ఫ్లెడ్జ్డ్గా కరెంటు బిల్ ఎక్కువ రాకుండా ఉంటుందని ఫ్రెండ్స్. ఇంకా మీ దగ్గర రూమ్ స్ప్రే లాంటిది ఇంటర్నల్గా మనం అటు ఇటు చుట్టువైపులో మనం రూమ్ స్ప్రే కొట్టడం వల్ల మన ఏసీ అనేది ఫ్రెష్గా తయారవుతుంది అనమాట. మళ్ళీ కరెంటు బిల్ కూడా తగ్గే 99% ఉంటుంది అనమాట. మళ్ళీ కూలింగ్ ఎఫిషియన్సీ కూడా పెరుగుతుంది ఫ్రెండ్స్. ఎక్కువ కాలం మన్నికి వస్తుంది, మళ్ళీ కంప్లైంట్స్ అనేవి రావన్నమాట అంత వేరంగా. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి నా ఛానల్.